บรารีฉลองครบรอบ20ปีแห่งนวัตกรรมการเติบโตและความก้าวหน้ายืนหนึ่งการเรียนการสอนแบบองค์รวมพร้อมผลิตผู้นำแห่งโลกอนาคตที่มีคุณภาพโรงเรียนนานาชาติชูเบรารีกรุงเทพหรือ Shrewsbury International School Bangkok โรงเรียนนานาชาติหลักสูตรอังกฤษในเครือของ Shrewsbury School ในประเทศอังกฤษที่มีประวัติยาวนานกว่า470ปีเป็นหนึ่งในโรงเรียนนานาชาติชั้นนำของประเทศไทยและในภูมิภาคเอเชียมุ่งเน้นสร้างความพร้อมเพื่อการเติบโตของเด็กๆซึ่งจะทำให้เด็กพัฒนาทั้งในด้านวิชาการและด้านอารมณ์อย่างมีคุณภาพไปพร้อมๆกันอีกทั้งยังมีมาตรฐานการเรียนการสอนเป็นที่ยอมรับในระดับสากลตลอดระยะเวลาที่ผ่านมาฉลองครบรอบ20ปีโรงเรียนนานาชาติชูเบอรี่กรุงเทพที่ก่อตั้งในประเทศไทยภายใต้แนวคิด Inspiring Exceptional People 9สำคัญที่พร้อมเติบโตไปด้วยกันพร้อมขยายศูนย์การเรียนรู้สุดทันสมัยครบครันเพื่อรองรับการเรียนรู้และเตรียมความพร้อมของนักเรียนสู่รั้วมหาวิทยาลัยชั้นนำ Welcome to everyone here. It's absolutely incredible to be stood here 20 years virtually to the day when the school at Riverside opened its doorsto students in Bangkok, and here we are 20 years later with flourishing campuses both on city campus on the other side of Bangkok and Ramanine, but also in Hong Kong, and all three schools and campuses with deep connections back to Shrewsbury, UK, a school with over 400 years of history. It's been an incredible collaboration between the vision of Kanchali and the governors at Shrewsbury UK to create these schools out in the region, providing what I sincerely believe is some of the best education you can get in the region, preparing young people for a very complicated world. Whether that's as people who are 3 years old, going into their early years provision at Hong Kong City or here at Riverside, or whether they are sixth form students studying in this absolutely brilliant, brilliant space. All the way through the 20 years, Shrewsbury has looked to the future, both in terms of what we teach. We think very carefully about what we teach young people, but also how we teach. We're a school that's very proud of the expertise we have in teaching and learning and all of the provision and opportunities that we offer in and around the classrooms. And I suppose the next 20 years offer some real excitement for us. You've heard from us today about we've got over 2,100 alumni already out in the world making changes, doing all kinds of spectacular things. And now we're preparing the next generation. It's very exciting to be stood in a school where some of the children who've gone through the school have grown up into adults, started their own families, and we're now educating their children. And as Mr. Holroyd spoke about some of the things that they're often interested in, the environment or the world at large, are the things that we're hoping to educate them about, whether that's their knowledge of the world and other cultures, or whether it's skills they'll need to innovate and design and tackle some of the challenges, whether it's the maths, the sciences, computing, the humanities, or even the arts, which you've seen today in our spectacular music performance. Above all, Shrewsbury, we always put children at the very heart of everything we do and work very, very closely with the families here at the school to make sure their children get the very, very best. And that will always remain our motto. You know, if the heart is right, all is well. Despite all of the fantastic facilities, all of the fantastic opportunities, all of the fantastic provision, both in the past, now, and for the years to come, it is working with children and their families. We choose to send their children here. That it is our greatest privilege, and it is what we are here to do, and that will always remain the very heart of our mission. There we go. But if anyone has any particular questions, we can always answer those. ก็จริงๆหนูไม่ได้มาโรงเรียนนานแล้วค่ะก็เปลี่ยนไปเยอะมากๆตึกที่สร้างใหม่ก็เยอะมากๆแล้วก็น่าเรียนมากๆคือตอนที่เราเรียนอยู่รู้สึกว่าแบบทุกอย่างอยู่สะดวกสบายแล้วตอนนี้ก็ทุกอย่างก็ดูใหม่ขึ้นแล้วก็มีคุณครูเข้ามาเยอะมากๆแล้วก็มี
เห็นมีเหมือน opportunity หลายๆอย่างมากขึ้นไปอีกค่ะคือหนูรู้สึกว่าเพราะว่าที่เนี่ยเขาแบบมันเขาไม่ได้ offer แค่แบบในทาง academic อะค่ะแต่ว่าเขา offer แบบเหมือนกิจกรรมนอกเหนือจากนั้นซึ่งหนูก็ได้แบบไปเล่นกีฬาได้แบบไปแข่งไปกับโรงเรียนอื่นๆนะคะที่อยู่ต่างประเทศด้วยที่แบบอยู่ในโซนละแวกเอเชียด้วยแล้วก็มีแบบเรียนการแสดงก็เรียนที่นี่ก็มีสอนเหมือนกันค่ะแล้วก็ได้แบบไปขึ้นสเตจที่ Assembly Hall ค่ะก็คือเหมือนแบบใครอยากทำอะไรโรงเรียนก็จะซัพพอร์ตไปทางด้านนั้นแล้วก็เหมือนแบบเขาก็มีรีซอร์สที่จะซัพพอร์ตเราไปทางด้านนั้นนะคะพอโตขึ้นแล้วอะค่ะมันจะเป็นเหมือนแบบเขาจะให้เราเลือกว่าเราอยากที่จะไปด้านไหนคล้ายๆกับของไทยที่เป็นแบบสายวิทย์สายศิลป์แต่อันนี้ก็จะเป็นแบบ IG อะค่ะที่เราต้องเลือก5ตัวที่เราอยากเรียนอ่ะฮะก็เดิมทีเราก็คิดไว้ตั้งแต่ก่อนมีลูกแล้วเนาะถ้าเรามีลูกเราก็คงจะอยากให้ลูกเราเนี่ยพูดได้หลายภาษาเอางี้ดีกว่านะฮะทั้งภาษาไทยก็ต้องเก่งด้วยภาษาอังกฤษก็ต้องเก่งภาษาจีนก็ต้องได้ว่าสิ่งเหล่านี้มันจะเป็นพื้นฐานให้กับลูกของเราที่จะเติบโตขึ้นไปในอนาคตที่โลกนี้กำลังจะเป็นแผ่นแดนรากเท่ากันหมดทั้งโลกเพราะนั้นการสื่อสารเนี่ยมันเป็นการสื่อสารที่มันไม่ใช่การสื่อสารที่แบบแต่ก่อนน่ะไปเรียน3ปีกลับมาอีกปีนึง2ปีเพื่อพัฒนาอย่างนี้มันเรียนวินาทีต่อวินาทีนาทีต่อนาทีสามารถสื่อสารและพัฒนาประเทศชาติได้ภายในชั่วนาทีเดียวเสี้ยวนาทีเดียวเพราะฉะนั้นเรื่องของภาษามันก็เลยเป็นเรื่องสำคัญนะครับก็เลยบอกว่าเอ๊ะเราก็ต้องเลือกโรงเรียนที่จะให้ลูกเรียนภาษาอันไหนที่มันโอเคนะฮะที่เพราะว่าเชื่อว่าทุกโรงเรียนก็ดีกว่านะฮะแต่ที่เราเลือกที่นี่เพราะว่าอาจจะเป็นพระดวงสมพงษ์ด้วยมั้งฮะเราครูที่นี่ก็จะเป็นครูเลือกที่จะเรียนที่นี่แล้วปรากฏว่าพอเราเอาลูกเข้ามาเรียนที่นี่วันแรกสิ่งที่ลูกพูดมาเลยบอกว่าสนุกมากเหมือนไม่ได้มาโรงเรียนนี่คือสิ่งที่สำคัญที่สุดนะนอกจากความสนุกแล้วลูกต้องมีความสุขก่อนซึ่งที่โชว์สตอรี่นี่มีให้ฮะคือต้องบอกก่อนว่าถ้าในมุมมองของความเป็นแม่มีลูกแล้วอ่ะจุนเอาเรื่องของการศึกษาเป็นหลักค่ะดังนั้นแน่นอนอ่ะโรงเรียนเนี้ยก่อนจุนทำข้อมูลเยอะมากว่าการศึกษาเนี่ยจุนจะเอาลูกเข้าที่ไหนและที่นี่ก็เป็นหนึ่งเท่านั้นที่จุนจะเอาลูกเข้าที่นี่แน่นอนแหละค่าเรียนค่าอะไรอ่ะมันเป็นสิ่งที่เราต้องแลกอยู่แล้วจุนอยากให้ลูกเรื่องการศึกษาที่ดีเพราะว่าการศึกษาเขาเนี่ยจะติดต่อและโตไปกับเขาจูนมีหน้าที่ให้การศึกษาเท่านั้นส่วนเขาจะไปสร้างอนาคตจะไปต่อยอดคอนเนคชั่นอะไรมันอยู่ที่โรงเรียนก็อยู่ที่ตัวเขาแล้วฉะนั้นหน้าที่ของจูนอ่ะจูนยอมแลกทุกอย่างเพื่อให้เขาได้อยู่การศึกษาที่ดีสังคมที่ดีแล้วเขาก็คือได้แบบเต็ม 100% แต่อย่างที่พี่เปิ้ลบอกค่ะว่าโรงเรียนเนี้ยไม่ใช่แค่การศึกษาอย่างเดียวลูกต้องมีความสุขทุกครั้งที่หยุดยาวรู้สึกว่าเมื่อไหร่จะเปิดเทอมอยากมาโรงเรียนอยากมาเจอคุณครูอยากมาเล่นคือเด็กทุกคนแค่ก้าวเข้าโรงเรียนหรืออยู่ที่บ้านเขาเอนจอยมากกับการที่อยากจะเข้ามาที่โรงเรียนอะไรเงี้ยทุกคนท้องเนี่ยการตั้งท้องใช่เพราะว่าอย่างกัดก้ากูดเกตกัดก้าเนี่ยเข้ามาตั้งกูดเกตมาตั้งแต่เนอร์สเซอรี่เลยมาตั้งแต่เยียร์แรกๆเลยเพราะนั้นเป็นหนึ่งในที่อยู่ในลิสต์อยู่แล้วว่าเราจะต้องเอาลูกเข้าที่นี่เพราะว่าด้วยของโรงเรียนด้วยของครูด้วยของหลายๆอย่างรุ่นพี่รุ่นน้องคือเราปรึกษาหลายบ้านมากพ่อแม่หลายๆบ้านอะไรเงี้ยก็บอกว่าที่เนี่ยเป็นรุ่นพี่รุ่นน้องที่ดีการศึกษาแน่นทุกอย่างคือได้มาต่อยอดที่นี่แบบ 100% คุณพ่อคุณแม่ไม่ต้องห่วงเลยแล้วมันก็จริงก็อาจจะเป็นเพราะว่าครอบครัวเรามีความผูกพันเกี่ยวกับน้ำด้วยนะนักธารนาคอนนาจินทุกอย่างเกี่ยวกับน้ำหมดเกี่ยวอะไรโรงเรียนนี้เจ็ตสกีด้วยเจ็ตสกีด้วยโรงเรียนนี้ติดริมแม่น้ำด้วยก็เลยเอาวะเผื่ออีกหน่อยจะให้ลูกขี่เจ็ตสกีมาเรียนบ้างอะไรอย่างเงี้ยฮะครับแล้วก็โชคดีที่ลูกของเราออก้าเขาก็เป็นส่วนหนึ่งที่สร้างชื่อเสียงในการแข่งขันWorld Finalที่อเมริกาแล้วก็เดี๋ยวเดือนหน้านะฮะเดือนหน้าฝากคนด้วยเชียร์ออก้าด้วยนะครับนักแข่งทีมชาติไทยไปในนามของนักเรียนจากโรงเรียนโชว์สตอรี่นี้นะฮะที่จะไปสร้างชื่อเสียงให้กับประเทศไทยอีกครั้งหนึ่งโดยการไปป้องกันแชมป์โลกนะฮะที่เลคคาวาซูสหรัฐอเมริกานะฮะซึ่งตอนนี้ออก้าซ้อมหนักมากก็หวังว่าจะสร้างชื่อเสียงให้กับโรงเรียนแล้วก็ประเทศชาติด้วยนะครับฝาก